2021년 3월 12일 금요일입니다. 금요일이라 더 반짝이고 즐거운 아침인데요. 오늘의 도서관은 팔당 한강변 카페 거리에 자리한 한강뮤지엄입니다. 이곳은 전시형 카페인 한강뮤지엄이고요. 전시된 작품을 감상할 수 있는 뮤지엄이자 시간에 따라 수시로 달라지는 아름다운 전망까지 작품이 되는 곳입니다. 3층으로 이루어진 내부 공간들은 미술작품, 조형예술작품 등 다양한 주제의 전시가 이루어지고 있으며 층마다 각기 다른 매력적인 공간이 펼쳐집니다. 루프탑에서는 한강을 고스란히 느낄 수 있는 편안한 휴식 공간이 마련되어 있습니다. 특히 해질녘 풍경이 역대급이라는 표현이 걸맞는 곳, 금가루를 뿌리며 신기루 같은 도심 스카이라인 뒤로 스며드는 석양을 감상할 수 있는 곳입니다. 한 주간의 스트레스를 싹 날려버릴 수 있는 나만의 휴식처가 되어줄 한강뮤지엄에서 미라클 모닝 리딩 시작하겠습니다.
네, 가슴이 뻥 뚫리는 한강을 바라보며 함께한 미모리 30분 소중한 시간이었습니다. 주말이 기다리는 금요일 아침입니다. 한 주간 고생한 나에게 행복하고 달콤한 휴식을 가득 채워주시는 시간 보내시기 바랍니다. 네, 오늘 함께 해주신 분들 모두 감사드리고요. 네, 이재영님 TGIF입니다. 네, 또 신이 주신 오늘의 금요일 함께 즐겨보시길 바라고요. 샤한쌤님, 네, 한강 뮤지엄 저도 가보고 싶은 곳입니다. 영쌤 예술보건TV님, 네, 맑고 시원하게 하루 시작하시고요. 오감나비님, 네, 음악이 좋으셨나 봅니다. 네, 더보기란에 출처 한번 봐주시면 될 것 같고요. 네, 최미진님, 함께 해주셔서 감사합니다. 조정남님, 네, 좋아해 주셔서 감사하고요. 10월의 보성님, 네, 저도 함께한 새벽 독서 시간 너무 감사합니다. 오늘도 함께 해주신 분들 너무 감사드리고요. 오늘은 심플하게 산다에서 마음에 관련된 부분이었어요. 한 줄 소개해 드립니다. 몸과 마음을 다스려서 얻어야 하는 것은 바로 초연함이다. 머리와 마음을 완전히 비워냈을 때, 더 이상 아무런 집착이 남아있지 않을 때, 언제나 때와 장소에 맞게 행동할 때, 주관적인 일도 객관적인 시선으로 볼 수 있을 때, 우리는 가장 고결한 형태의 초연함에 이르게 된다. 마음을 비워내고 초연함을 찾아야 되는데 그게 쉽지 않죠. 주관적인 일도 객관적인 시선으로 볼 수 있어야 한다는 말이 참 의미 있지만 어려운 일이라는 생각이 드는 아침이었습니다. 네, 집착이 있는 삶에서 모두 해방되시길 바라고요. 네, 오늘의 미모리 마무리하겠습니다. 오늘도 함께 해주신 분들 모두 감사드리고 여러분의 한 줄도 네이버 밴드 필사의 숲에 함께 해주시기 바랍니다. 네, 오늘도 함께 해주셔서 감사합니다. 우린 다음 주 월요일에 만나요.